ธรรมะแหน่จักหน่อย บ่รู้ว่าเสียงมันติดบ่ คือยังระบบไฟคือยังบ่ มันติดอยู่บ่ คือจั่งใด เอาลองเบิ่ง ถ้าติดบ่ติดก็บ่เป็นหยัง ถ้ามันเฮ็ดแล้ว มื้อนี้เว้าเรื่องสามเรื่อง เรื่องหยังแหน่ เรื่องผู้รู้ ผู้ดู แล้วผู้ถูกรู้ มีอยู่สามอย่าง มันเฝ้าเว้า อาตมาเว้าก็เรื่องจิตนี่แหละ เรื่องรูปเรื่องนามนี่แหละ สองอย่างนี่แหละ เพราะว่ามันจำเป็น เพราะว่าคนทั่วไปเขาบ่ค่อยรู้จัก แม้แต่เรียนอยู่บางทีก็นึกบ่ออก คิดบ่ออกเด้ ผู้รู้ก็คือใจเฮานั่นแหละ ผู้ดูนี่คือสติปัญญา สมาธิปัญญาเฮา คันผู้ถูกรู้ก็คือรูป เสียง กลิ่น รส โผฏฐัพพะ ที่ตาเฮาเห็นรูป หูได้ยินเสียงนั่นน่ะ ลิ้นนี่ลิ้มรส กายได้สัมผัสนั่นน่ะ สิ่งหมู่นี้เฮาเบิ่งบ่ทัน เพราะว่าหนึ่ง เว้าซื่อๆ แบบเปรียบเทียบสู่ฟังง่ายๆ ก็คือ คนบ่อยู่บ้าน เจ้าของบ้านบ่อยู่บ้านแหม ส่วนใหญ่เจ้าของบ้านบ่ค่อยอยู่บ้าน ก็เลยปล่อยไปแต่เรื่องตามเรื่องนั่นน่ะ เมื่อเรื่องไปตามเรื่องมันก็เลยบ่ค่อย เลย เฮาก็เลยหลง ผู้ดูมันบ่ค่อยอยู่น่ะนะ ผู้ดู ผู้เฝ้าดูบ่อยู่ สติกับปัญญามันบ่ค่อยอยู่ บ่ค่อยอยู่ ก็มีแต่ผู้ถูกรู้น่ะ ดึงผู้รู้ไป ดึงกันไปน่ะนะ เพราะว่าผู้รู้นี่ก็เป็นจั่งใดล่ะ ไหลไปตามกระแสนั่นน่ะ มาก็อิหยังกระทบมาก็ รูปเบิ่งมาได้ยินดีนำรูปก็ไปนำรูป เสียงยินดี เสียงดีก็ไปนำเสียงไป มันเป็นจั่งซั้นนี่ สิ่งที่เฮาหลงใหลไปนำตามสิ่งที่มันถูกรู้อยู่นี่ มันก็บ่ค่อยเข้าใจ คันเฮาบ่ฝึก ฝึกผู้ดู ผู้เฝ้าดูนี่ล่ะ ผู้เฝ้าดูก็คือสติ สมาธิ ปัญญา ฝึกให้มันอยู่กับเฮานั่นล่ะ อย่าให้มันออกนอกเรื่อง ให้มันอยู่กับปัจจุบัน ฝึกเบิ่งมันอยู่ ฝึกแบบธรรมดาธรรมดาเด้ ฝึกเบิ่งนี่ ฝึกเบิ่งอารมณ์เฮานั่นล่ะ เบิ่งอารมณ์ขณะมันเป็นจั่งใด เบิ่ง สังเกตเบิ่ง คันเฮาบ่นั่น มันก็สิหลงไปตามเรื่องตามราว เพิ่นเบิ่งให้เบิ่งจั่งใด เบิ่งคล้ายๆ เบิ่งกระจก เฮาส่องเบิ่งกระจกแม่ยาย เบิ่งรูป เบิ่ง อย่าไปหลงนำเรื่องนำราวนำ อย่าไปคล้อยตาม เบิ่ง อย่าไปตัดสินหยังน่ะนะ เบิ่ง ฝึกให้มันสติอันมีกำลัง ให้สติสมาธิมันเพาะปัญญาให้มันได้ สร้างบุญญาบารมี ค่อยฝึก คันฝึกเฮา คันเฮาฟังแล้วเข้าใจแล้ว เฮาลองถามเฮาเบิ่ง ถามเบิ่งบ่อยๆ นี่ ระหว่างผู้รู้กับผู้ถูกรู้นี่มันเป็นจั่งใด แล้วผู้เฝ้าดูผู้ใด คันเฮาตีความหมายพวกหมู่นี้ออกแล้ว เฮาสิเริ่มเบิ่งแต่ลมหายใจเฮา เบิ่ง คันจิตมันออกนอก คิดไปคิดเรื่องอื่น คิดเรื่องนั้นเรื่องนี้ มันฟุ้งมันซ่าน มันอันนั้นอันนี้ กลับมาเบิ่งลม ผู้เฝ้าผู้ดูมันสิฮู้จักเด้บัด เริ่มสิสติเบิ่งว่าสิ่งนี้มันเป็นประโยชน์บ่เป็นประโยชน์นะ ความคิดเฮา คันเฮาลืมเบิ่งลมยามใดก็ เฮาก็ใช้ชีวิตไปมื้อๆ ล่ะ เดี๋ยวมันก็มืด เดี๋ยวมันก็แจ้ง เฮาสิบ่เข้าใจว่าเฮาใช้ชีวิตนี่เฮาใช้จั่งใด เพราะว่าทุกสิ่งทุกอย่างมันก็ผ่านไป ผ่านไปนั่นแหละ ชีวิตเฮามีแต่สิ่งที่ถูกรู้ ผ่านไป ผ่านไป บางทีเฮาก็คล้อยตามสิ่งที่มันถูกรู้นั่นน่ะ ฟังยากอยู่เด้ยาย ฟังข้อมูลนี่บ่แม่นฟังง่ายปานใดเด้ คือมันสิง่ายซื่อเด้ แต่ว่าคันไปนั่งคิดพิจารณาเบิ่งดีๆ ก็ ผู้เฝ้าดูนี่มีสติ มีสมาธิ มีปัญญา มันสิเพาะเฮ็ดให้เฮาเกิดสติปัญญาได้ เฮ็ดบุญญาบารมีได้ ผู้รู้นี่มันก็จิตประภัสสรนั่นแหละ คือแสงมัน จิตมันมีแสงอยู่แล้วน่ะนะ มันบ่หลงดอก ผู้รู้นี่ คันมีความสงบเข้าถึงมันนี่ดี เพราะว่าหลักภาษาคือหลักสมมุติซื่อๆ สิ่งที่รู้มันรู้ในพุทธะจริงๆ นี่ รู้บ่มีชื่อบ่มีหยังดอก เฮาสิเข้าใจมันเองน่ะนะ มันสิเกราะป้องกันเฮาเอง ตัวนี้มัน คันเฮาบ่ไปหลงกับสิ่งที่ถูกรู้ สิ่งที่ถูกรู้คือสิ่งอยู่ในโลกใบนี้ละ แต่สิ่งที่เฮาพบปะได้เห็นได้รับได้รู้ต่างๆ หมู่นี้ล่ะ สิ่งที่สมมุติขึ้นมา สิ่งที่ตาเห็น หูได้ยินฟัง ลิ้นได้รับรส ซุมหมู่นี้ล่ะ มันสิเป็นสิ่งที่ถูกรู้ ว่าแต่เฮาบ่หลงตาม เฮาก็ค่อยฝึกค่อยหัดพัฒนาเจ้าของไปเรื่อยๆ เดี๋ยวมันก็เข้าใจเองดอกเรื่องพวกหมู่นี้ ฟังมื้อเล็กมื้อน้อย ฟังเรื่องนั้นเรื่องนี้แนวมา มันสิประกอบกันเอาเองดอก แต่กี้คือกันนะ อาตมาบวช 2-3 พรรษาแรกก็บ่ฮู้จักจักอันใดเป็นอันใด เดี๋ยวสิว่า เดี๋ยวสิสวดมนต์ เดี๋ยวสินั่งสมาธิ จักสิเอาอันใด มีแต่แนวสิเอาหมดน่ะ ไปๆ มาๆ ก็จับจุดบ่ทันได้อยู่ พอจับจุดได้แล้ว มันก็เริ่มเรียบเรียงได้ คนเฮา เอา อนุโมทนาบุญนำ มื้อละเล็กมื้อละน้อยไป ได้ละ